ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็วันนี้ก็เป๋นวันพัดตี้ 2 เดือนเมษายน พุทธศักราช 2563 ก็ได้มาจุจอดหลอดเติงแห่งศรัทธาญาติโยมเฮาเจ้าข้าตังหลายแล้ว ก็วันนี้ก็ได้มาปะมาปบกับรายก๋าน ก็จะได้สดับรับฟังพระสัทธรรมเตสนา ซึ่งเป๋นน้ำธรรมกำสอน เป๋นธรรมจาดกแบบปื๊นบ้านล้านนา ตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เปิ้นได้ก้อนไก๊ นักปราชญ์โบราณเปิ้นได้ก้อนไก๊ เปิ้นได้แต่งได้สร้างไว้ เมินนานนักแก่ ก็ต่อจากตะวาศรัทธาญาติโยม สังสินธนูชัย วันนี้ก็มาต่อจากตะวาผูกถ้วนตี้ 11 แล้ว ศรัทธาต้านตังหลาย ก็ได้เตสน์น้ำเตสน์ธรรมดำเนินความใจ๋ความมาก็ใก้จะจบแล้วนา ศรัทธาญาติโยม ธรรมสังสินธนูชัยกัปนี้ หรือว่าธรรมชุดนี้ ก็มีตังหมดอยู่ 14 ผูกตวยกั๋น ก็ต๋อนนี้ก็วันนี้จะเตสน์ธรรมผูกถ้วนตี้ 11 ก็เหลือแถมสามผูกสุดท้าย เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญ ต้านสาธุชนพุทธบริษัท ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา แบบจาดกแบบปื๊นบ้านล้านนา ก็เจิญจวนป้อออกแม่ออกศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา เป๋นแบบปื๊นบ้านล้านนา เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันตังโข เต ภะตะโล โลเภนะ ปันโททา จินตา หุนตวา อัญญะมัญญัง มันตัญญินตวา เตสะ ตะโว โดราสะ ปุริสะตังหลาย ตังญิงจายมวลหมู่ จุ่งดักอยู่ดักฟัง นิยายังไปแจ้ง พระจิ่งแสงเตสนาว่า อันทะโข เต ภะตะโล ดังนี้เป๋นต้น อัฏฐะ ในกาละนั้นเล่า จุมหนุ่มเนาหกจาย โลภะหลายเกิดต้องใน แห่งห้องสันดานใจ๋สามัญ กำเกเขาลับลี้ ปึกษาว่ากั๋น เฮาลามวลหมู่ ปอกเกินสู่เวียงใจ๋ กำลือไปแผ่กว้างว่า ลูกเจ้าจ๊างสินธนูชัย เดินดงไพรป่าไม้ ซอกหาได้ยังอา พระปิตาป้อเต๊าเตี้ยงยืนยาว ยินดีจักปั๋นปุรีกว้างใหญ่หื้อมัน ในแตนเมืองกำแค้นเคืองหลาย แลจะเกิดแก่เฮาลา ควรพิจารณา อย่าจะจ้วยกั๋นฆ่า หื้อมันต๋าย หื้อวำวายมวยม้าง ตี้ป่ากว้างดงดาน หกกุมารผู้ปี้ พิจารณาถี่หลายแสง พ่องก็แข็งห้ามไว้ว่า เจ้าน้องไท้บุญจู มีธนูกับดาบ มีอานุภาพเหลือใจ๋ ยักษ์พงไพรไพรหลาย แลมันผาแป๊เตมา เฮานี้แน่หนุ่มน้อย สำตกถ้อยเสมปังกุล มันมีบุญเหลือกว่า เฮาบ่อาจฆ่ามันต๋ายแลนา ลางคนจะอวดอู้ว่าข้าเกิดฮู้หันตัน จักจวนมันไปป่าแอ่วสอดล่าดงนา จุมบุปผานดอกไม้ตี้จิ่มใก้ งูเหี่ยวกั๋นมันเตียวไปรอด เฮาจักตอดมันลงเตียงต๋ายคงแน่ มันบ่อาจดันขึ้นมากั๋นว่า พิจารณาตี้แจ้ง เขาก็แสงจักไขกับสินธนูใจ๋หน่อเนา และอาเจ้าสุนันตาว่า เจ้าอามาหิวหอด ควรยั้งจอดสักวัน ก้อยเอากั๋นตังหมู่ไหว้นาสู่เวียงใจ๋ ส่วนสายใจ๋น้องลา ล่าสอดป่าดงตาล หลายคืนวันจิ่งได้อาออกไท้สมหมาย เฮาตังหลายผู้ปี้มีใจ๋กี้เจยบาน ขอสำราญจื้นจอยฮับน้องน้อยสายต๋า เฮาจักไปหาดอกไม้ ต๋ามตี้ใก้ดงหลวงดอกปันปวงหลาย แลปี้หันแต่วันออมผงบันซอน ก่อนกี้เต๋มตกตี้ อานาถจักเอามาแต่งยอง เล่นตี้ต้องดอนทราย เอามาถวายอาเจ้า และหื้อน้องเนาสุวรรณรังสี เขากล่าวกำดีอ่อนอ้อย แล้วจวนเจ้านาฏน้อยสินธนูใจ๋ ออกเตียวไปจากหั้น ลัดลอดดั้นเฟยบังแลนา อันว่ามหาสัตว์เจ้าวิบากเก่ามาตัน บ่เกยหันเหตุฮ้ายจากปี้อ้ายหกใจ๋ เจ้าก็หมายปันขาด หื้อสิงหราชบุญมี ฮักษาสองสาลีหน่อเนาว่า ขอปี้เจ้าคนคำจุ่งประจ๋ำอยู่ใก้ อาแก่นไท้สายต๋ากับธิดาหน่อน้อย งามจื้นจ้อยสุวรรณรังสี อย่าได้หนีกระพากออกไปจากเสียไก๋ อย่าหื้อภัยมาต้องในแห่งของกัญญา เฮาจักดาไปป่าเซาะสอดล่าดวงบาน กั๋นหน่อโพธิญาณกล่าวแล้ว ต๋นแก้วก็เตียวไปสู่ดงไพรป่าเซา กับปี้เจ้าหกใจ๋เขาตังหลาย จุผู้จมจื้นสู้สมมนัสสา ไขกำจ๋าตวนเล่า ก้อยไต่เข้าดงเขียว กั๋นเถิงเหวเลิกใหญ่ มีดอกไม้หลวงหลาย ตั้งต้นใหญ่จดตี้ผงบานกี้ ดูงามเขาเขียวจามแดงอ่อน และสอดซ้อนเหลือหลาย เขาหกใจ๋ปี้เก่า ก็จวนเจ้าหน่อปุทธา เก็บบุปผานดอกไม้ตี้จิ่มใก้ หูเหี่ยวหมู่เขาเตียวมาไก๋ ลวดยู้เจ้าหน่อไท้ลงไป เจ้าใส่ใจ๋ตี้ไว บ่ตันใดก็ผ่านตกไปปัน บ่จะถูกถ้าใส่หน้าผาคม เจ้าอุดมนาฏน้อย ลวดกาดก้อยมรณาแลนา อันว่าหกใจ๋ลำใจ๋เศร้า กั๋นหันเจ้าตกลงไป เขาเร็วไวตังหมู่ จ้วยกั๋นยู้ก่อน ผาปิดกิ่งแม่เติดไว้ บอกหื้อได้เล็งหัน แล้วเอากั๋นปอกเต้าไปตี้เก่าดอนทราย เขาหกใจ๋แสงฮ้องเรียกหาน้องสินธนูใจ๋ ว่าเป๋นสันใดมาก่อน สังลี้ซ่อนหลบหนี หรือใจ๋บ่ดีหมัดไหม้ กึ๊ดเติงไขว้หาอา จิ่งมาก่อนหน้ายัง อยู่ถ้าไปในเขาแสงไขกล่าวตอยเรียกเจ้าหน่อน้อยบุญนา ส่วนสุนันตาหน่อเนา บอกหันเจ้าบุญมีใจ๋บ่ดีสะต้าน จิ่งกล่าวตันกำไป ว่ามีไหนน้องลา บอกหันหน้าขึ้นมาสู่ จุ่งปาน้องจานไปหลอดดันไพศาล ใจ๋เมาวนดอกไม้ คือน้องไท้หนีกหาย หรือว่าต๋ายคว่ำหน้าอยู่ก๋างป่าพรงไพร จุ่งจักไขกล่าวโอ คืออาหูต๋ามมีแด่เตอว่าอั้น เมื่อนั้นจุมนุมเนาหกจาย ยอมมือถวายน้อมไหว้ เซิ่งอาไท้สุนันตา ไขกิริยาบ่จ้า ว่าจุมหมู่ข้าหลายจาย ผงคงควาย สอดใส่ดวงดอกไม้ดวงบาน ผงกี้บานหลายแล ยายหยาดแผ่ดงไพร ก้อยเตียวไปสอดสอด เดินดันลอดเฟยบัง เมื่อเหลียวหลังแลผ่อ บอกหันหน่อบุญมีตั๋วดงลีป่าไม้ ส่อเสียงควายหลายหน บอกหันต๋นน้องเนา ตี้ป่าเศร้าแดนไพร กึ๊ดใส่ใจ๋น้องลา ปิ๊กปอกหน้ามาอ่อน ข้าอาวรณ์จูผู้ รีบหลังลู่ตวยมา บัดนี้แลนา เตสัง วาจะนัง ส่วนตั๋วนางสุนันตาหน่อเนา ฟังเขาเจ้าจากไกล มีหัวใจ๋ฮ้อนไหม้ เป๋นดังไต้ไฟลน ตี๋อกต๋นทัดทาบ ว่าสูนี้หยาบเหลือหลาย ละหลานจายกู้ไท้ก๋างป่าไม้ดงดอน แล้วรีบจ๋อนปอกเต้ามาตี้เก่าเร็วปัน หรือเอากั๋นพร้อมหน้าจ้วยกั๋นฆ่าหลานกู้ เยียะมาจูตี้ไกล เรียกน้องไท้เอาเจิงนั้นจา สุนันตาหน่อเนา ตกโศกเศร้าเหลือใจ๋ น้ำต๋าไหลอาบย้อย เละลำถ้อยนานา ลองเรียกหาบอกขาด ยังหลานลักราชบุญมีแลนา อัฏฐะในกาละนั้น ส่วนว่าสิงหราชคนคำ ตกหน้านำเต็งหนีบ หัวใจ๋ตีบตึบตัน เหตุบอกหันน้องลาปิ๊กไหว้หน้าขึ้นมา มีน้ำต๋าไหลหลั่งตกแก่นกั้งเมาวน จิ่งฮกยนต์บ่จาเข้าสู่ป่าดงนา แสวงหาน้องแก้วเซาะไขว่แล้ว บอกหันมีตั๋วดงลีป่ากว้าง พับตาตั้งหิมพานต์ สันยองสวรรค์เซาะไขว่จุดอยใหญ่ ฮูผาเถิงกงกาแม่น้ำ ส่อเสียงซ้ำบอกหันในหัวใจ๋ไหว สันตานตุ๊กข์นองคอนไปใน สันยองไปลืมเล่าไขว่ตี้เก่าหลายคน บอกหันต๋นน้องแก้ว ฮ้องเรียกแล้ว บ่ยินขานหัวใจ๋ปานแจ๊กแตก ฝูงอาแยกเป๋นพง ตั๋วแดนดงป่ากว้าง หันแต่จ๊างและเสือ มีสัตว์ดงลีเป๋นหมู่ ละเล่นอยู่ไปมา ตังยักษ์ขาหยาบจ๊า ละสอดป่าไพรสน บอกหันต๋นน้องลาค้างอยู่ป่าดงดำ สิ่งคนคำผู้ปี้เซาะตวนตี้ บอกหันในต๋าวันใสตกต่ำ ปอมืดค่ำจมต๋า มีกัญญาเขียวหอด บอดยังจอดเศร้าแลง อดใจ๋แข็งเซาะใส่ บ่เว้นไว้วันคืนแลนา ปุณณเตวะเส ในวันลุนลุงเจ้าสิงหราชเจ้าคนคำ ยังอยู่ดงดำป่าเศร้า บ่ปอกเต้าขึ้นมา ผงแสวงหาจะใจ๊ยังเจ้าหน่อไท้หน่อทศพล น ส่วนจายหกคนใจ๋หยาบก็ขนาบยังอากับธิดาหน่อน้อยงามจื้นจ้อยสุวรรณรังสี เอากั๋นหนีตังหมู่ไหว้นาสู่เวียงใจ๋ รีบเร็วไวจั้นจาน บุบุญนั้นดงดานบ่ปอนานก็รอดตี้เมืองยอดปัจจรนครแลนา กั๋นว่าไปรอดแล้วยังเมืองแก้วนคร ใจ๋เขาก็ไปน้อมไหว้เซิ่งต้าวไทยปิตาไขขีดยาบอกเล่าต๋ามกำเจ้าสินธนุใจ๋ หากได้ไขเล่าโอหื้อแก่หมู่เขามานำมาปันไหว้สา คือฮู้ข่าวต๋ามหลายว่าเขาตังหลาย จู้ผู้ไต่เต้าสู่ดงตาล หบกุมภารยักษ์หยาบเก๋ณฑ์ขนาบหลายแสงฤทธิ์แข็งใจ๋จาจุ่มผู้ข้าบุญหลายข้ามันต๋ายขว้างไว้ จึงจวบได้ยังอาส่วนธิดาหน่อน้อยงามจื้นจ้อยสุวรรณรังสี โสมนางดีงามอาจดังนางนาฏสาวสวรรค์ยักษ์กุมภารต๋นป้อนำไปต่อหมากสังกากับนาคานักใหญ่ตี้ลุ่มใต้เมืองมารยักษ์กุมภารบ่แป๊จึงจักแก้สัญญา นำเอาธิดาหน่อเนาไปอยู่เฝ้าเป๋นเตวีเมินหลายปี๋ ขวบเข้าข้าลูกเต้าตวยไป เถิงเวียงใจ๋ต่ำต๋ายลบผาบได้ปามา ขอปิตาป้อเจ้าจุ่งจักผ่อเล็งดูแด่เต๊อะว่าอั้น เมื่อนั้นพญากุศลราชญาสะอาดลือจาฟังกำจ๋าลูกเต้าจุ่มหนุ่มเนาหกจายไขอุบายกล่าวโอเต้าบอกฮู้ความในลวดปงใจ๋เจื้อมั่นว่าจุ่มลูกจั้นหกคน มีกุศลใหญ่กว้างควรนั่งจ้างแตนเมือง พระบุญเรืองต๋นแก้วใจ๋ผ่องแผ้วยินดี รางวัลมีหลายแลยื่นปันแก่หกจายแลนา อัตถะโข โสราชา ในกาละนั้นไส้ ต้าวยศใหญ่ตะลงเมืองหันนางบุญเรืองหน่อลาปิ๊กปอกหน้าคืนมากับธิดาหน่อเนางามบ่เศร้าสุวรรณรังสีปีติมีบ่น้อย ลี้ลำถ้อยนานาถามสายต๋าน้องเนาตั้งแต่เก๊าเถิงปายนางก็ถวายน้อมไหว้บอกเปไท้ต๋ามมีเจ้าปุรีกุศลราชและนางนาฏสุนันทาสองราชาปี้น้อง ปัดพรากห้องเสียกั๋นเหตุกุมภารยักษ์เฒ่าลักหน่อเนาป่าไปอยู่ดงไพรป่าไม้ดังกล่าวไว้ หนหลังบุญมาปังตอบต้อง นางนาฏน้องสุนันทาได้ปอกมาดังเก่า สองเต้าเจ้ายินดีปีติมีลำมอกน้ำต๋าออกไหลลาม ต่างคนถามตอบทองต๋าเตของคงกั๋นแลนา ลำดับนั้นเจ้าเจืองจั้นหอดใจ๋ ก็มีอาชญานายเป่าฮ้องไปตั๋วฮ้องปาลา มีปุตตะลูกเต้างามบ่เศร้าหกใจ๋ไปผันผายตวยได้ยังอาออกไท้สุนันทาได้นำมาหลอดแล้วตี้คุ้มแก้วเจียงคานกับตังหลานหน่อน้อย งามเจิญจ้อยสมสันเลข เจ้าปุรีหนุ่มเฒ่าอามาตย์เก๊าหมู่โยธาเจ้าปัจจาจุผู้รีบไปสู่วังหลวงเล่นปันปวงทุกสิ่งมหรสพยิ่ง 7 วัน เปื้อตูนขวัญลูกเต้ากับน้องนาวสุนันตา เจ้าปาลาตั๋วดาว ยินเสียงเป่ากองใจ๋ เขามีใจ๋จื้นสู้ไหลหลัง ลู่มาปันเสียงเนืองนัน อดเอายายหยาดเข้าวังหลวง คนปันปวงหลายหมื่น หน้าต๋าจื้นเจยบาน สาธุก๋านโหกฮ้องเสียงสนั่นก้องเวียงใจ๋ พ่องก็ใค่ทำตี้หื้อเสียงตี้สังกา ว่าใผแต๊จาตวยได้ยังแก้วแก่นไท้สุนันตา คนได้จาหลานน้อยใค่ผ่อกอยสักกำ บุญบ่นำเตื้อเจื้อเต้า บ่หว่างแนวขอนาง พ่องก็ดังแต่งเล่น พ่องหกเต้นย่อมือ พ่องก็ถือดอกไม้ตงน้อยใหญ่ กวัดไกว่ตั๋วเวียงใจ๋แห่งเต้า ดูจืดแย้วเจยบาน สุขสำราญจื้นจ้อย ตังใหญ่น้อยญิงจายแลนา เตเนจักวันนานา จะเล่าเถิงตี้เก่าดงลี ส่วนราชสีห์ปี้งายยังต้องพายไปมา ลองเรียกหาน้องไท้ตั๋วป่าไม้ไพศาล สอดเววนลืมเล่า บอกหาน้องเนาตังได้ น้ำต๋าไหล บ่ขาดโศกตุ๊กข์มาดหมองเข็ม เสียงหลายตี้ตุ้งแจ้งควายโจกแห่งอาณา บอกหันสายต๋าน้องลา จึงปอกหน้าคืนมาสู่ดอนทราย ปอกหาจายของผู้บอกหันอยู่สักคน หนีขายคนเจ้าผู้ตังอาเกณฑ์โกสุนันตา ตังธิดาหนุ่มเนา บอกฮู้กว่าไปในสังกาใจ๋แต๊เล่า หรือเขาเจ้าลักหนี หรือเสือหมีผีป่ามากับกว่าไปเกณฑ์ หรือหนอนนาเล่นหกผู้ปอกเต้าสู่ปาลา สิงหราชาปิจารกึ๊ดสอดดันหลายแสง ผ่อกอยแยงสันติ บอกหันตี้ตังใด จึงสันยองไว้ว่องลงสู่ห้องผังกากแห่งมารดาสองเจ้า ตี้ป่าเศร้าดอนดง น้อมหัวลงขับไหว้เซิงแม่ไท้ตังสอง น้ำต๋านองอาบหน้า บ่ตันกว่ากำใดแลนา เมื่อนั้นสองมารดาหนอนเนา คือว่าแม่เก๊าสุวรรณประภา และปทุมมานาถน้อย หันสิงหราชคนคำ จากดงดำป่าเศร้ามาหลอดเต้าต๋นเดียว ส่วนต๋าเขียวน้องลา บอกหันหน้าคืนมาสองมารดาแม่เต้า จึงถามข่าวกำไปว่า สินธนูใจ๋น้องเจ้าไปอยู่เล่าเสียไหน หรือสายใจ๋น้องลายังอยู่ป่าดงตาล ยังบ่ตันปิ๊กปอกไหวหน้าออกตวยมา สิงหราชาหนอไท้นบน้อมไหว้ตูนสาไขขีดยา บอกเล่าตั้งแต่เก๊าเถิงปาย โดยปริยายหลายแหลก หื้อแจ้งแก่มารดาแลนาในกาละนั้น สองเจียงจันทร์เตวีฟังว่าตี้โอกาสแห่งสิงหราชคนคำ ตุ๊กข์หน้านำถูกต้องยังแข่งข้องขอละไท้ มีหัวใจ๋ไหวหวั่นสะท้านลั่นตั้งเข่ง ต๋าตันเพ็งว่าวาดต่างฟ้าฟาดลงมาส่องโสภา กินโกเบนนาสู่หากั๋น สองมือพันเกลียวกอดสยบตอดกะแย ลุกขึ้นมาฮ้องไห้จัดใจ๊อาวรณ์ สะหลีบังอ่อนแม่เจ้า คือนางหน่อเนาปทุมมา ก็จะใจ๊ ไห้ไห้ว่า โกแม่ไท้หันแสง สองนมแข็งบ่ผ่อนปล่อย ค่อยหย่อนยานลงหอย ว่าองค์ลูกหล้าต๋าย ความแน่บ่สงสัย สองนงไว้ของใคร ว่าแก้วแก่นไท้สินธนูใจ๋ ตกดงไพรป่ากว้าง สัตว์หลายอ้างเอากิ๋น หรือสายนารินทร์เจียงจาน ล่าสอดดันดงแน่ จมบุปผาดวงดอก ลวดลืมปอกคืนหลัง วิบากสังมารอด ยังเจ้ายอดบุญภาย หรือหกใจ๋บาปเศร้า จูลูกเต้ากูไปแอ่วดงไพรป่าไม้ ลวดขาไว้ก๋างดง หรือตอดลงเหวตาด หื้อลูกน้อยนาฏมรณา นั้นจะสองโสภาแก่นไท้ ตุ๊กปันไม้เววา ข้านิ่งหาบ่แล้ว ยังลูกแก้วสายใจ๋ น้ำต๋าไหลบ่ขาด จึงถามสิงหราชคนคำ ว่าเจ้าบุญนำน้องหล้า ปาดปากนาแดนใด จุ่งนำไปหื้อผ่อได้ หันต่อสายต๋า ก๋านใค่จ๋ากล่าวแล้วก็ขี่ลูกแก้วสายใจ๋ ว่าจุ่งไปอย่าจ๋าไปตี้น้องหล้าเมืองหาย เจ้าบุญภายสิงหราชฤทธิอาจเสงสา ก็หื้อมารดาตังกู้ขึ้นนั่งอยู่บนหลัง น้ำต๋าปังหลั่งย้อยอกต๋ามก้อย หมองผ่านก้อยสยองสวรรค์ ขึ้นฟ้าข้ามป๊นป่าดงดาน บ่ปอนานสะลำ ก็ลอดน้ำคงคา ไขวาจ๋าบอกแจ้งต๋าตี้แห่งดอนทราย ว่าหกใจ๋ผู้ปี้ยังจอดนี้จอมกั๋น แล้วก็ผ่านน้องหล้าเข้าสู่ป่าหนเหนือ ลัดคุ้มเครือคำลอด เปื้อสอดสอดแสวงหายังบุปผาดอกไม้ ต๋าวันใก้ลงแลง หกใจ๋แป๋งหนุ่มเนา จึงปอกเต้าคืนมา สิงหราชาบอกแล้วก็ปาแม่แก้วสายใจ๋ โตยหอยไปจะใจ๋เถิงป่าใหญ่ดงนา มีบุปผาหลายแล ผงกี้แผ่เต๋มดง พ่องตกลงเลียราด พ่องจำมาดเสียสี สองเตวียอดซอยเล็ง ผ่อก้อยพิจารณา บอกหันปุตตาลูกเต้า หันแต่เก่าหอยมือ ต๋นบุญลือหน่อไท้ เข้าป่าไม้หายซอย หันแต่หอยดอกไม้เลียราด ไขว้ดงไพรสาลีนงไว้แม่เจ้า ตกโศกเศร้านำหนา ปริเวทนาลำลองไป ตั๋วห้องดงไพร ว่าขอสายใจ๋ ลูกหล้าปิ๊กปอกหน้ามาปาน แม่มาผันสอดสายเถิงป่าไม้ดงเล เจ้าอย่าหนีกาพรากไปเสียจากกูนาง หรือเสือสางยักษ์หยาบมากั๋นก้าไปเก๋ณฑ์ หรือสายนารินทร์กิ๋นกูเล ซ่อนอยู่แดนใด หรือสายใจ๋กูแม่เตียวพากแผ่ไปสน ลวดลงหนป่าเศร้า บ่ปอกเต้าคืนมา หรือสายต๋าอ่อนน้อยหันยอดซอยกินนารี ใจ๋ยินดีใค่ได้ตวยไล่ใก้หนีกหาย หรือหกใจ๋ปี้เก่าใจ๋บาปเศร้าอาธรรม ข้าองค์คำกูแม่คือเต้าแผ่เมืองมอน ก๋างดงดอนป่าไม้และตอดไว้หนีไป นั้นจะส่องโสภาแม่ไท้ สอดสอดไขว่ดงไพร ลองเรียกไปบอกข้าสองต๋า ลวดแลกหา คุ้มเครือหนาบุญเข้าเสียงเศร้าๆ ตังใดก็รีบไปผ่อใก้กั๋นหันแต่ในแลเห็นฮ้อน นกเจี๊ยบก่อนฮ้องทองเสียงโกกฮ้องแดนไก๋แล้วเร็วไวไปผ่อก็บอกหันหนอองค์คำควายดงดำป่าเศร้าเซาะลืมเล่าหลายคน บอกหันต๋นลูกหล้าแสนโศกาอาวรณ์สองบังอ่อนแม่ไทยเลหลับไหลโอ้ยข้างสอดดงขวางจุงแง่บ่เสียงแก่สังกา เซาะไปมาลืมเล่าควายตี้เก่าหลายตี้แลนา ตี้นี้จักวันนานาจะเล่าเถิงโพธิสัตว์เจ้าบุญมีกั๋นดับอินทรีย์ก้อยกาดได้ต้องตาดหุกเหว ก๋างดงเขียวป่ากว้างไผบ่อ้างมาขันนาบุญตันจ้วยไหว้ หื้อหอนไม้ไปบนเจ้าเวชชยนต์ผาสาท คือว่าเต้าติราชอินตาปกติมาแต่ก่อนอาสนะ อ่อนสุขุมานก็บันดาลเล่าร้อนแข็งดังก้อนผาโคมนั่งบอดจ๋มดังเก่า เต้าเป๋นเจ้าอินตาฮู้สัญญาบ่อนจะจิ่งไหวหน้าเล็งดูคงจุมปูดโลกใต้หันหน่อไท้บุญมี ดับอินทรีย์กัดก้อยเนื้อตรวจย่อยปูดหายเลือดเป๋นสายไหล หยาดใต้ต้องตาดผาจาขุนอินตาหูแล้วใจ๋ก็กัดแก้วเร็วปาน จากสวรรค์เขตห้องลงสู่ต๊องดงดอน อุ้มผู้ทอนหน่อไท้คืนมาไหว้ไปบนสวัสดิประมวลแล้วเป่าใส่เจ้าบุญมีเอาน้ำกันเตงดหล่อยังเจ้าหน่อโพธิญาณบ่ปอนาน แต่ใส่เจ้าหน่อไท้ก็คืนมามีกาดยามบ่เศร้า งามกว่าเก่าเหลือหลาย เจ้าก็ถวายอภิวาทเซิงเต้าติราชอินตาไขวาจาตี้ถ้อยว่าข้าหมอน้อยต๋ายไปก๋างดงไพรป่าเศร้า กั๋นเต้าเจ้าบ่คุณนาเสด็จมาจ้วยไหว้ข้าเตี้ยงบ่ได้เป๋นคนจักหายคนแก้มฝุ่นเป๋นหมกมุ่นดินทรายข้าขอหมายเมียดไว้ คุณต้านไท้นำหนาบ่มรณากัดก้อยข้าหมอน้อยบ่หล่อนลืมแลนา ถัดนั้นขุนอินตาต๋นผ่านแผ้วก็เอาดาบดำแก้วและธนูใจ๋ อันตกลงไปต่ำใต้คืนมาได้สะปานแล้วเร็วปันแก่เจ้าเป๋นดังเก่าเดิมอ่อนแล้วปาจ๋อนจากงาน ลัดด่วนสั้นบาดเดี่ยวข้ามดงเขียวเตือนทองไปหลอดห้องผางกาแห่งมารดาเก๋ณฑ์โกอันตั้งอยู่ในไพรกั๋นว่าไปหลอดแล้ว เต้าต๋นแก้วอินตาก็ลีลาไปสู่ยังตี้อยู่แห่งต๋นในเวชชยนต์ผาสาทจันทร์ฟ้าอัตตาวติงสาแลนา เอกาทัสมัง กันทังเนติตัง ขิญญาสังวรรณนาวิเศษจา ห้องเหตุสินธนุใจ๋ผูกถ้วน 11 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม สังสินธนุใจ๋ผูกถ้วนตี้ 11 ก็ปริปูรณ์ดังจบลงไปเป๋นตี้เรียบร้อย ก็ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหา ใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ได้สดับรับฟังกั๋น ยังธรรมสังศีลธนูใจ๋ผูกถ้วนตี้ 11 ก็ยาวปอสมควรเหมือนกั๋นเนาะ ศรัทธาญาติโยม เกือบสองหน้าเต๋มเหมือนกั๋นนะ เตสน์ธรรมไปตวยก็อิดไปตวยนี่ ศรัทธาญาติโยม อันว่าธรรมสังศีลธนูใจ๋เนาะ ผูกถ้วนตี้ 11 นี้ เปิ้นก็ได้จ๋าเถิงยังจายหกคน ก็คือปี้อ้ายเนาะ อ้ายของเจ้าศีลธนูใจ๋หกคนนี่ หลังจากตี้ได้หันหน้ายังนางสุนันตา ยังนางสุวรรณรังสีแล้ว ก็โลภะก็เกิดขึ้นมา โลภะก็แปลว่าความโลภนะ ความโลภก็เกิดขึ้นมาในจิตในใจ๋ ก็มาปึกษากั๋นว่า เฮานี่ ถ้าเฮาบอกว่าเป๋นผลงานของเจ้าศีลธนูใจ๋ ป้อพญาป้อปิตาก็จะยกทรัพย์สินสมบัติหื้อกับเจ้าศีลธนูใจ๋ไปปกบ้านป้องเมืองหมด เฮาก็บ่ได้ขึ้นครองราชย์แล้ว เฮาก็บ่ได้ปกบ้านป้องเมืองแล้ว ก็เลยได้มาปึกษากั๋นว่า เฮาสมควรตี้จะฆ่ายังเจ้าศีลธนูใจ๋หื้อต๋ายไป เสียงหกคนก็แตกออกเป๋นสองฝ่ายละ ศรัทธาญาติโยม ฝ่ายนึ่งก็บอกว่า บ่หื้อเยียะ ก็เพราะว่าบุญปารมีของเจ้าศีลธนูใจ๋นี่ มีนักมีหลาย มีธนูกับดาบ มีอานุภาพนักเหลือใจ๋ เฮานี่บ่สามารถตี้จะฆ่าหื้อมันได้ แถมกลุ่มนึ่งก็บอกว่า เฮานี่สมควรตี้จะฆ่าหื้อต๋ายเหีย เพราะว่ามันเป๋นจายหนุ่มจายน้อย เถิงแม้ว่าเฮาบ่มีสิปกุลมูลยัน เฮาก็สามารถตี้จะฆ่ามันต๋ายได้ เพราะว่าเฮามีหลาย พละก๋ำลังเฮามีนักเหลือมันกาเนาะ ต่างคนต่างเถียงหากั๋นแล้ว ก็เลยออกอุบายอะ ศรัทธาญาติโยม ออกอุบายว่าจวนเอาเจ้าศีลธนูใจ๋นี่ บอกว่าจะไปเซาะไปแอ่วยังผลหมากรากไม้ ไปเซาะไปหายังบุปผาดงดอกไม้ กั๋นว่าไปลอดฮูเหวแล้วนี่ เฮาก็จะยู้มันตกลงไปในเหว มันก็จะต๋ายเนาะ เขาตังหกคนก็ตกลง ขอมติแต่ตี้ประชุมเนาะ ตกลงว่าฆ่าเนาะ ตกลงว่าฆ่า จับมือกั๋น เสียง 6 ต่อ 0 เป๋นตี้เรียบร้อยนี่เนาะ แล้วก็เขาก็เข้าไปหาเจ้าอาสุนันตาว่า หื้ออาได้ยั้งพักผ่อนตี้นี่ก่อนเน่อ กับน้องสุวรรณรังสี ส่วนข้าตังหกคนกับเจ้าศีลธนูใจ๋นี่ จักเข้าป่าเข้าดง ไปซอกหาดงบานดอกไม้ ไปซอกหาพาราลูกไม้ แล้วก็หื้อเจ้าสิงหราชนี่ ซึ่งเป๋นปี้เก๊าเป๋นลูกของนางสุวรรณประภา ได้อยู่เฝ้าฮักษายังนางสุนันตากับนางสุวรรณรังสีตี้นี่ก่อน บ่ต้องเดินต้าเดินตางไปตี้ไหนเตื้อ หื้อเฝ้าอยู่ตี้นี่ ป้องกั๋นภูตผีปีศาจ ป้องกั๋นยังสัตว์ฮ้ายตี้จะมากิ๋น เขาตังหกคนก็ได้นำเอาเจ้าศีลธนูใจ๋เดินตางเข้าไปในป่า ไปเถิงยังป่าดงดอกไม้ ก็ปากั๋นเก็บยังดอกยังผลหมากรากไม้ จ๋นไปเถิงตี้ใก้ป่องฮูเหว ศรัทธาญาติโยม เขาตังหกคนก็จ้วยกั๋นยู้เจ้าศีลธนูใจ๋ตกลงไป เหวนั้นบ่มีตี้เกาะตี้ก๋ำ ศีลธนูใจ๋ตกลงไปก็ไปฟาดใส่หน้าผา เพราะว่ามันเลิกปอสมควร ก็ได้เข้าสู่มรณาต๋ายไป จายตังหกคนหันดังอั้นแล้ว มาผ่อว่าต๋ายเลย ต๋ายแน่นอน ก็เลยปากั๋นยู้เอา ถีบอกว่า โอ้ หันเจ้าสินธนูใจ๋ปิ๊กมาตี้นี่ก็ ข้าก็เซาะหานะ บ่ฮู้ว่าหายไปตางใด นางสุนันตากับนางสุวรรณรังสีก็มาอู้ว่า สูนี่ปาน้องเข้าไปอยู่ในป่าในดง แล้วน้องหายไปตี้ไหน สูมีตึงหกคนเจ็ดคนนี่ ยังบ่ผ่อกั๋นดีๆ คือน้องหายไปตางใด เขาก็ว่าน้องเตียวไปนี่บ่ได้ตวยไปเป๋นหมู่ แล้วก็สายต๋ามันก็ลับไป ก็นึกว่าปิ๊กมาอยู่ตี้นี่ ข้าก็เซาะหานะ เซาะหากลางในป่าดงพงไพรก็บ่ได้หันเนาะ นางสุนันตาได้ยินได้ฟังก็กึ๊ดเถิงกำของยังเจ้าสินธนูใจ๋ว่า จายหกคนแล้วก็นางผู้เป๋นแม่นี่มีใจ๋บ่ซื่อ ก็เลยว่า สูนี่หยาบจ๊าเหลือหลาย มาละหลานจายกูนี่อยู่ในก๋างป่าก๋างดง แล้วก็ปิ๊กปอกมาตี้เก่า กาว่าสูนี่ฆ่ามันต๋ายเหียก้า เอามันต๋ายอยู่ในป่าในดงเหียก้า อี้เนาะ นางก็มาไห้ลิล่ำจ๋าอย่างใด เขาหกคนก็มาเก๋ณฑ์ขนาบบอกว่า บ่าเดี่ยวเดี๋ยวนี้นี่ได้เวลาตี้จะปิ๊กบ้านปิ๊กเมืองแล้ว ไปเดินตางไปกับข้าหกคน นางสุนันตากับนางสุวรรณรังสีก็บ่ฮู้จะเยียะใดเนาะ เป๋นแม่ญิงสองคน บ่มีพละก๋ำลังจะใด ก็จ๋ำเป๋นได้เดินตางตวยไปอะ ตวยไปกับจายตึงหกคน หลานหกคนไปสู่ยังเมืองปัญจลนคร เมื่อไปเถิงยังเมืองปัญจลนครแล้วนี่ เขาหกคนก็ปาเอานางสุนันตากับนางสุวรรณรังสี ได้เดินต้าเดินตางเข้าไปไหว้เนาะ ยังพญากุศราช โอ้ พญากุศราชหันว่าจายหกคนนี่ได้ปาเอานางสุนันตากับนางสุวรรณรังสีเข้ามาในเมืองแล้วก็มีความปีติยินดี กุมารตังหกคนก็ได้อู้ได้จ๋าได้เล่าตั้งแต่เก๊าสุดป๋าย เหมือนกับเจ้าสินธนูใจ๋อู้หื้อฟังว่าเดินตางจากนี่ไปปะอะหยัง เดินตางจากนี่ไปปะอะหยังตี้หั้นตี้นี่ เขาตังหกคนก็อู้หื้อกับป้อพญากุศราชฟัง ป้อพญากุศราชได้ฟังกำลูกเต้าก็บ่ได้ฮู้หยังอุบาย ก็ได้เจื้อว่าลูกหกคนนี่เป๋นคนมีบุญแล้ว สมควรตี้จะยกบ้านยกเมืองหื้อเป๋นพญา แล้วก็ปั๋นรางวัลหื้อกับจายหกคน พญากุศราชก็มาหันยังนางสุนันตานี่ โอ้ มีความโสมนัสสาปีติยินดี น้องมาปะปี้ ปี้ก็มาปะน้อง ก็มาไถ่ถามศรัทธาญาติโยม มาไถ่ถามสารทุกข์สุขดิบ แล้วก็ถามว่า แล้วละอ่อนคนนี้ลู แม่ญิงคนนี้เป๋นใผ นางสุนันตาก็บอกว่า โอ้ ละอ่อนคนนี้นี่เป๋นลูกของข้า จื้อว่านางสุวรรณรังสี ซึ่งนางสุวรรณรังสีก็เป๋นลูกข้ากับพญายักษ์ตี้เกิดอยู่ในก๋างป่าก๋างดงปู๊น นี่เนาะ เล่าหื้อฟัง แล้วก็นางสุนันตาก็บ่ได้อู้ได้จ๋าอะหยังสักอย่างอะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็กล่าวไปเถิงยังเจ้าสิงหราชนะเนาะ เจ้าสิงหราชก็ออกติดต๋ามตวยหาเจ้าสินธนูใจ๋ไปในป่าในดงก็บ่หัน ซอกหาลืมไปลืมมาก็บ่หัน ก็เลยได้สยองสดลงไปตี้ปราสาทของนางสุวรรณประภากับนางปทุมมา ก็เลยอู้จ๋าหื้อฟัง โอ้ สองมารดา นางสุวรรณประภา นางปทุมมาก็มีความโศกเศร้าเนาะ มีความโศกเศร้าหมองใจ๋ตี้เจ้าสินธนูใจ๋หายไปก็ไห้ ก็เลยบอกว่าขอเจ้าสิงหราชปาสองนางเนี่ยเนาะ ปาสองนางนี่ไปผ่อตี้เจ้าสินธนูใจ๋หายไปตางใดเนาะ ลุกไป ลุกนี่ไปละหายไปจากตี้ไหน เขาตังสองคนก็ขี่หลังของเจ้าสิงหราช เจ้าสิงหราชก็สยองซวนไป ไปเถิงตี้ เจ้าสินธนูใจ๋หายไป ก็ไปหันฮอยตี๋นฮอยมือ หันดวงดอกไม้ตกเรี่ยราด ก็ฮ้องหาเจ้าสินธนูใจ๋ เนาะ ฮ้องหาเจ้าสินธนูใจ๋ก็บ่ได้มีเสียงตอบฮับ ก็มีความตุ๊กอกตุ๊กใจ๋ ศรัทธาญาติโยมต้านตังหลาย แล้วก็พญากุศราชนี้ก็ได้หื้อจุมนุมตี๋ก้องฮ้องป่าวยังคนตังหลายมาประชุมจุมนุมกั๋นตี้ลานหลวง ก็คือมีมหรสพ 7 วัน 7 คืน สมโภชเอาขวัญ ยังนางสุนันทากับนางสุวรรณรังสี เขาตังหลายก็มาจุมนุมกั๋นนะ ประชาราษฎรก็มาจุมนุมกั๋น เก่งอะหยัง มีก๋านละเล่นอะหยังก็มาผ่อเนาะ มาแสดงกั๋น บางพ่องก็เต้น บางพ่องก็ฟ้อน บางพ่องก็ซอ บางพ่องก็ผ่ออีเก โอ้ มีไปสะปะสะปันนะ ศรัทธาญาติโยม เปิ้นก็แก้กล่าวเถิงเนาะ ยังเจ้าสินธนูใจ๋นี่ ซึ่งเป๋นโพธิสัตว์ โอ้ ก็ได้มีพญาอินตาเนาะ ได้อยู่บนสวรรค์จั๊นฟ้าตาวติงสา ซึ่งอาสนะต๋อนนั้นก็แข็งกระด้าง แข็งกระด้างแล้วก็เลยฮู้ว่ามันต้องมีเรื่องฮ้อนเรื่องฮ้ายอยู่ในโลกนี้ ก็เลยสวาดต๋าติ๊บอะเนาะ ผ่อต๋าติ๊บลงมาจากสวรรค์จั๊นฟ้า ก็มาหันเรื่องหันราว หันเจ้าสินธนูใจ๋เนาะ โพธิสัตว์ได้เถิงแก่ความต๋าย ก็ได้ลงมา ได้อุ้มเอาสังขารของเจ้าสินธนูใจ๋ขึ้นมาแล้วก็สวาดทิพมนต์ แล้วก็เอาน้ำต้นขันตีมาหดมาหล่อ เจ้าหน่อโพธิญาณก็ฟื้นคืนมา มีก๋ายางามเหลือเก่าลอ แล้วก็อภิวาทวันตา ว่าข้านี่ได้ต๋ายอยู่ในก๋างป่าก๋างดง กั๋นว่าบ่ได้เจ้าฟ้าพญาอินตา ได้มาจุบจีวิตหื้อข้าเนาะ ข้าก็ โอ้ คงได้ต๋ายเป๋นผีอยู่ในตี้นี่ ก็ขอขอบคุณเน่อ นี่เนาะ ขอขอบคุณป้อพญาอินตา พญาอินตาก็เลยเอาดาบด้ามแก้วกับธนูใจ๋ได้มอบหื้อกับเจ้าสินธนูใจ๋ แล้วก็ปาลัดป่าลัดดงไปสู่ยังปราสาทราชวังตี้อยู่ตี้กิ๋น ตี้ได้อยู่กับนางสุวรรณประภากับนางปทุมมา ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเนื้อหาใจ๋ความสำคัญของธรรมสังสินธนูใจ๋ ผูกต้วนตี้ 11 เนาะ ศรัทธาญาติโยมต้านตังหลาย ผูกต้วนตี้ 11 ก็สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็ได้สดับฮับฟังกั๋นเนาะ เปิดเครื่องวิทยุสดับฮับฟัง นอนฟังก็ได้ นั่งฟังก็ได้ ก็ต๋ามอัธยาศัยเนาะศรัทธา ก็มาผ่อเวลา ก็เหลือเวลาแถมนักปอสมควร 20 กว่านาที ก็จะได้อู้ได้จ๋าเนาะ ยังประวัติอสีติสาวกเนาะ ต๋นต้วนสาม ศรัทธาญาติโยมต้านตังหลาย ตะวานี้ก็อู้ยังพระวัปปะเนาะ ตี้จริงก็เป๋นต๋นต้วนแรกตี้มาอู้เรื่องอสีติสาวก แต่ว่าเฮานับนึ่งตี้พระอัญญาโกณฑัญญะตี้ได้อู้ในพระอรหันต์แปดทิศเนาะ แล้วก็ต๋นตี้สองคือพระวัปปะ ต๋นตี้สามคือพระภัททิยะ นี่ศรัทธาญาติโยมต้านตังหลาย พระภัททิยะเถระเจ้านี่ ก็ต๋ามอัคคสถานสี่คัมภีร์ตี้ปัญญาภิกขุได้อุตสาหะพยายาม ได้ตวยค้นคว้าเปื้อหื้อเป๋นประโยชน์แก่พุทธศาสนาและพุทธศาสนิกชนตังหลาย เรื่องของพระภัททิยะเถระเจ้านี้ได้ปะในคัมภีร์ มีแต่เรื่องในปัจจุบันเต้าอั้น ส่วนเรื่องในอดีตนั้นยังบ่ปะในพระคัมภีร์ เรื่องในปัจจุบันก็มีน้อย ศรัทธาญาติโยมต้านตังหลายก็ฮู้เพียงว่า พระภัททิยะเถรเจ้าองค์นี้เกิดในตระกูลพราหมณ์มหาศาลในกรุงกบิลพัสดุ์ บิดาหรือว่าป้อเป๋นพวกพราหมณ์ตี้ถูกเข้าทำนายพระลักษณะของพระพุทธเจ้าของเฮา ก็คือพระสมณโคดม หรือว่าเจ้าชายสิทธัตถะในขณะนั้น ใจ๋ความในเรื่องปัจจุบันมีอยู่ว่า เมื่อพราหมณ์ผู้เป๋นบิดาปิ๊กมาจากตี้ทำนายลักษณะแล้ว ในคราวประสูตินั้นก็เล่าหื้อภัททิยกุมารผู้เป๋นบุตรของตนฟังว่า พระราชโอรสของพระเจ้าสุทโธทนะมหาราช ผู้เป๋นพระราชาของเฮาตังหลาย จะได้เสด็จออกบรรพชา ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระสัมมาสัมพุทธเจ้า รอบรู้สัพพะธรรมตังมวล บ่มีผู้ใดจะเสมอเหมือนได้ในโลกนี้ เมื่อได้ฟังบิดาป้อได้เล่าดังอี้แล้วก็มีความยินดีอย่างยิ่ง เมื่อป้อได้ล่วงลับไปก็ออกบวชบรรพชาเป๋นดาบสรอท่าพระพุทธเจ้าของเฮาตังหลายอยู่ เวลาออกบรรพชานั้นก็ได้ออกบรรพชาพร้อมกั๋นกับบุตรของพราหมณ์สี่คน โดยกั๋นคืออัญญาโกณฑัญญะ วัปปะ มหานามะ อัจฉชิ เป๋นห้า กับทั้งภัททิยะ ซึ่งพระภัททิยะเถระเจ้านี้ ก๋านต่อมาเมื่อพระพุทธเจ้าของเฮาตังหลายเสด็จทรงบรรพชาแล้ว พวกดาบสตังห้า ก็คือปัญจวัคคีย์ตังห้าก็ได้ปฏิบัติพระพุทธเจ้าของเฮาอยู่ตลอดก๋าลเวลา ด้วยกึ๊ดว่าเมื่อมหาบุรุษเจ้าผู้ทรงพระนามว่าพระสิทธัตถะนี้ ได้ตรัสรู้เป๋นพระพุทธเจ้าเมื่อใดแล้ว ก็จะได้สั่งสอนตนหื้อตรัสรู้โดยได้อุตสาหะพยายามปฏิบัติพระมหาบุรุษเจ้า ในคราวทรงบำเพ็ญทุกขกิริยาอยู่ตลอดเถิง 6 พรรษา เมื่อนั้นพระมหาบุรุษเจ้าทรงเลิกก๋านบำเพ็ญเพียรทุกขกิริยา ก็ปากั๋นเลิกปฏิบัติพระมหาบุรุษเจ้า แล้วปากั๋นหนีไปอยู่ตี้ป่าอิสิปตนมฤคทายวัน โดยเข้าใจ๋ว่าพระมหาบุรุษจะบ่ตรัสรู้เป๋นพระพุทธเจ้าแน่แล้ว ก๋านตี้เข้าใจ๋ดังนั้นก็เพราะในสมัยนั้นเจื้อกั๋นว่า ก๋านกระทำทุกขกิริยา คือก๋านกระทำตนหื้อลำบากด้วยก๋านอดอาหารเป๋นต้น เป๋นสาเหตุหื้อได้สำเร็จผลวิเศษทุกประก๋าน เมื่อผู้ใดต้องก๋านผลวิเศษอันใด ก็จะต้องได้ผลวิเศษอันนั้น ดาบสตังห้ามีอัญญาโกณฑัญญะเป๋นต้น ก็ฮ้องว่าปัญจวัคคีย์ แปลว่ามีพวกห้านั้น ก็ได้ลงความหันเป๋นตี้แน่วแน่ว่า เมื่อมหาบุรุษทรงเลิกกระทำทุกขกิริยาแล้ว เป๋นอันบ่สำเร็จซึ่งพระโพธิญาณ แต่เมื่อมหาบุรุษทรงสำเร็จซึ่งพระโพธิญาณเป๋นพระสัมมาสัมพุทธเจ้าแล้ว ก็ได้เสด็จไปโปรดปัญจวัคคีย์มีพระอัญญาโกณฑัญญะเป๋นต้น หื้อได้สำเร็จซึ่งมรรคผลธรรมวิเศษต๋ามลำดับกั๋น คือมหาบุรุษเจ้าได้ตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณเป๋นพระสัมมาสัมพุทธเจ้าแล้ว ในวันพุธวิสาขปูรณมีดิถีเดือน 6 เพ็ญเนาะ เดือน 6 หรือว่าเดือน 8 เนาะ วันวิสาขปูจา ในปี๋ละกา ซึ่งปราชญ์ได้กล่าวเป๋นคาถามคธว่า สัมพุทโธ พุทธวารัสมิง พระพุทธเจ้าของเฮาได้ตรัสรู้วันพุธ วิสาเข ปุณณมี สัมพุทโธ พระพุทธเจ้าของเฮาตรัสรู้ในวันเพ็ญเดือนวิสาขมาส กุกกูเต สัพพัญญู พุทโธ พระพุทธเจ้าของเฮาได้ตรัสรู้ในปี๋ละกา ดังนี้แล้วก็มาประทับอยู่ตี้บริเวณตี้ตรัสรู้นั้น แต่เดือน 6 หรือว่าเดือน 8 ก็ได้เสด็จเตสนาพระธรรมจักรกัปปวัตตนสูตร โปรดปัญจวัคคีย์ตังห้ากับพรหมแถม 68 โกฏ หื้อได้บรรลุปรมัตถประโยชน์ยอดเยี่ยม คือมรรคผลนฤพาน ตี้ป่าอิสิปตนมฤคทายวัน ได้ใจ๋ความคัมภีร์มหาวรรค ต๋อนได้กล่าวเถิงพระธรรมจักรกัปปวัตตนสูตรว่า เมื่อพระพุทธเจ้าทรงแสดงพระธรรมจักรกัปปวัตตนสูตรจบลงแล้ว อัญญาโกณฑัญญะผู้เป๋นหัวหน้าปัญจวัคคีย์ก็ได้สำเร็จเป๋นพระโสดาบันแล้ว เป๋นเอหิภิกขุในพระพุทธศาสนา เหลือแถมสี่องค์ ต่อมาสมเด็จพระสัมมาสัมพุทธเจ้าก็ได้สั่งสอน พวกตี้ยังเหลืออยู่แถมสี่องค์ก็ได้หื้อสำเร็จพระโสดาปัตติผลต๋ามลำดับ ข้อความนี้ได้มาจากพระบาลีอันมีอยู่ในคัมภีร์มหาวรรค ซึ่งได้ยกขึ้นเป๋นเบื้องต้นแห่งก๋านว่า ครั้งนั้นสมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเป๋นพระบรมศาสดา ได้ทรงสั่งสอนภิกษุตี้ยังเหลืออยู่นั้นด้วยธรรมีกถา ในครั้งนั้นธรรมจักษุอันปราศจากธุลีมลทินก็ได้เกิดขึ้นแห่งท่านวัปปะ ท่านภัททิยะ ซึ่งสมเด็จพระผู้มีพระภาคเจ้าทรงสั่งสอนอยู่ด้วยธรรมีกถานั้นว่า บ่ว่าสิ่งใดสิ่งนึ่งสิ่งใดตี้มีความเกิดขึ้นเป๋นธรรมดา สิ่งตังมวลก็ล้วนแต่มีความดับไปเป๋นธรรมดาดังนี้ ท่านวัปปะ ท่านภัททิยะสองคนนั้นก็ได้ธรรมแล้ว ก็ได้เถิงธรรมแล้ว ก็ได้ฮู้แจ้งธรรมแล้ว ยังลงสู่ธรรมแล้ว ได้ข้ามยังความสงสัยแล้ว ได้ปราศจากความสงสัยแล้ว ก็ได้เถิงความแกล้วกล้าแล้ว บ่ต้องเจื้อผู้อื่นในเรื่องพระพุทธศาสนาแล้ว กราบทูลสมเด็จพระผู้มีพระภาคเจ้าขึ้นว่า ข้าแด่พระผู้มีพระภาคเจ้า ขอหื้อข้าพระองค์ทั้งหลายได้บรรพชาอุปสมบทในสำนักของพระผู้มีพระภาคเจ้าโดยเถิด พระผู้มีพระภาคเจ้าก็ตรัสว่า เธอทั้งหลายจงมาเป๋นภิกษุเถิด เฮาได้แสดงธรรมไว้ดีแล้ว เธอทั้งสองจงประพฤติพรหมจรรย์ เพื่อทำหื้อสิ้นทุกข์โดยชอบ ดังนี้เป๋นพระวาจา ก็ได้สำเร็จเป๋นอุปสมบทแก่ท่านวัปปะและท่านภัททิยะทั้งสอง คราวนั้นพระผู้มีพระภาคเจ้าก็ทรงสั่งสอนพวกตี้ยังเหลืออยู่สององค์ด้วยธรรมีกถาต่อไป พวกตี้เป๋นภิกษุแล้วสามองค์ คือพระอัญญาโกณฑัญญะ พระวัปปะ พระภัททิยะ ก็ได้เตียวบิณฑบาตนำอาหารเลี้ยงกั๋นดังนี้ ก็สิ้นเนื้อความในคัมภีร์มหาวรรคตี้เกี่ยวกับพระภัททิยะเจ้าต๋อนนี้เพียงเต้าอี้ ต่อจากนี้ไปก็เป๋นพระคัมภีร์กล่าวเถิงพระนาม พระมหานามะและอัชฌิ ซึ่งได้สำเร็จมรรคผลและเป๋นดาบสปุถุชนอยู่นั้น พระภัททิยะเจ้าได้สำเร็จเป๋นพระโสดาบันโดยธรรมกถาต่างๆ บ่ได้บ่งชัดได้สำเร็จวันใด เป๋นเหตุหื้อมีคนอยากฮู้ความทุรนทุราย เพราะฉะนั้นปัญญาภิกขุก็ได้ขวนขวายค้นคว้าพระคัมภีร์ จ๋นได้ใจ๋ความชัดเจนในพระคัมภีร์ตังสอง คือพระคัมภีร์สมันตปสาทิกา อันเป๋นมหาวรรควรรณนา แล้วก็พระคัมภีร์ปัญจปสูทนี อันเป๋นอรรถกถาแห่งพระคัมภีร์ตังสอง ได้ใจ๋ความเป๋นอันเดียวกั๋นว่า พระอัญญาโกณฑัญญะเจ้ากับพรหม 18 โกฏ ได้ตั้งอยู่ในโสดาปัตติผลในวันอาสาฬหปุณณมี ดิถีเดือน 8 หรือว่าเดือน 10 เป็งตางเหนือเฮา เป๋นวันตี้พระพุทธเจ้าของเฮาตังหลายได้ทรงประกาศพระธรรมจักรอันประเสริฐหื้อปรากฏขึ้นในโลก โดยก๋านทรงแสดงซึ่งพระธรรมจักรกัปปวัตตนสูตร ในวันแรม 1 ค่ำเดือน 8 พระวัปปะเถระก็ได้สำเร็จพระโสดาปัตติผล ในวันแฮม 2 ค่ำ พระภัททิยะได้สำเร็จพระโสดาบัน แฮม 3 ค่ำ พระนามะเถระก็ได้สำเร็จ แฮม 4 ค่ำ พระอัชฌิเถระก็ได้สำเร็จ ในวันตี้ 5 แห่งปักษ์ พระปัญจวัคคีย์ตังห้าก็ได้สำเร็จพระอรหันต์ ผลเวลาจบแห่งก๋านตี้พระพุทธเจ้าทรงแสดงอนันตลักขณสูตร กำว่าในวันตี้ 5 แห่งปักษ์นั้น ยังเป๋นกำตี้เข้าใจ๋ยากอยู่ว่าเป๋นวันอะหยัง ส่วนความหันของคนตี้แต่งกัมภีร์ คนตี้แต่งเรื่องนี้ ผูกเรื่องนี้ขึ้นมาเป๋นวันแฮม 5 ค่ำเดือน 8 ส่วนกำว่าธรรมีกถาตี้พระพุทธเจ้าทรงสั่งสอนปัญจวัคคีย์ยังเหลืออยู่ในคัมภีร์มหาวรรค และคัมภีร์มัชฌิมนิกาย มูลปัณณาสก์ ก็บ่ได้กล่าวไว้ว่าได้แก่ธรรมีกถาอย่างใด ในคัมภีร์สมันตปสาทิกาก็บ่ได้กล่าวไว้ชัด แต่ปอจะจับใจ๋ความว่าเป๋นธรรมตี้เกี่ยวกับตางวิปัสสนากรรมฐาน ส่วนในคัมภีร์มหาวรรคนั้น กับคัมภีร์มัชฌิมนิกายได้กล่าว แปลกกั๋นไปพ่อง ก็คือในคัมภีร์มหาวรรคว่า เมื่อพระพุทธเจ้าเสด็จไปเถิงป่าอิสิปตนมคธายวัน อันเป๋นตี้อยู่ของหมู่ปัญจวัคคีย์ตังห้า ได้ทรงโต้ตอบกับพวกปัญจวัคคีย์ หื้อเป๋นตี้เข้าใจ๋ว่าพระองค์ได้เป๋นพระพุทธเจ้าแล้ว ได้ทรงแสดงพระธรรมจักกัปปวัตตนสูตรสืบไป แล้วต่อมาก็แสดงอนัตตลักขณสูตร ส่วนในคัมภีร์มัชฌิมนิกายมูลปัณณาส หาได้กล่าวโดยชัดเจน เพราะฉะนั้นก็จะยกเนื้อความอันเกี่ยวกับพระภัททิยะเจ้า ซึ่งนับในพระปัญจวัคคีย์ตี้มีอยู่ในมัชฌิมนิกายมูลปัณณาสมาแสดง ก็คือในคัมภีร์มัชฌิมนิกายมูลปัณณาสได้กล่าวไว้ว่า เมื่อสมเด็จพระสัมมาสัมพุทธเจ้าได้เสด็จเข้าไปในป่าอิสิปตนมคธายวัน ภิกษุปัญจวัคคีย์ตังห้าก็ได้แลหันมาแต่ไก๋ ตกลงกั๋นว่า พระสมณโคดมนี้เป๋นผู้มักมาก เป๋นผู้เลิกเพียรแล้ว ได้เวียนมาเพื่อความมักมาก พวกเฮาบ่ควรกราบไหว้ บ่ควรลุกฮับ บ่ควรฮับบาตรจีวร ก็แต่ว่าควรตั้งอาสนะไว้ ถ้าพระองค์ประสงค์จะประทับนั่ง ก็จะได้ประทับนั่งดังนี้ แต่เมื่อสมเด็จพระผู้มีพระภาคเจ้าเสด็จไปเถิงตี้ใก้แล้ว พวกปัญจวัคคีย์นั้นก็บ่อาจทำต๋ามตี้ได้ตกลงกั๋นไว้ บางองค์ก็ลุกฮับแล้ว ก็ไปฮับเอาบาตร บางพ่องก็จัดอาสนะ บางองค์ก็จัดน้ำล้างพระบาท ก็แต่ว่ายังฮ้องพระองค์ด้วยกำว่าอาวุโส ด้วยพระนามของพระองค์อยู่ พระองค์ก็ทรงห้ามเสียว่า พวกเธออย่าฮ้องเราตถาคตต๋ามจื้อและต๋ามกำอาวุโสเลย เฮาตถาคตเป๋นพระสัมมาสัมพุทธเจ้า ตรัสรู้ธรรมวิเศษด้วยตั๋วเก่าแล้ว พวกเธอจงตั้งใจ๋ฟังซึ่งพระอมตะธรรม คือธรรมอันบ่ฮู้จักต๋ายตี้เฮาได้แล้ว เฮาจักสั่งสอนพวกเธอ จักแสดงธรรมแก่พวกเธอ เมื่อพวกเธอปฏิบัติต๋ามตี้เฮาสั่งสอนอยู่ ก็จะได้สำเร็จซึ่งตี้สุดแห่งพรหมจรรย์อย่างเยี่ยมยอด อันเป๋นตี้ต้องก๋านของผู้บรรพชาตังหลายในบ่จ๊า เมื่อสมเด็จพระสัมมาสัมพุทธเจ้าตรัสอย่างนี้แล้ว ปัญจวัคคีย์ก็ได้คัดค้านขึ้นว่า อาวุโสโคดม แม้แต่เวลาท่านทำทุกขกิริยาอันเป๋นข้อปฏิบัติตี้ประเสริฐอยู่เมื่อก่อน ท่านก็ยังบ่ได้ความฮู้ความหันอันวิเศษ ซึ่งเป๋นความฮู้ความหันของพระอริยเจ้าอันยิ่งกว่าธรรมของมนุษย์ธรรมดา เมื่อท่านเป๋นผู้ทิ้งความเพียรเลิกก๋านบำเพ็ญทุกขกิริยาเสียแล้ว ท่านก็จะได้หันความฮู้ความวิเศษมาจากไหน สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสว่า เฮาตถาคตบ่ใจ้เป๋นผู้มักมาก บ่ใจ้เป๋นผู้ทิ้งความเพียร บ่ใจ้เป๋นผู้เวียนมาหาความมักมาก เฮาเป๋นพระอรหันตสัมมาสัมพุทธเจ้าแล้ว พวกเธอจงตั้งใจ๋ฟังอมตะธรรมอันบ่ฮู้จักต๋ายตี้เฮาได้แล้ว เฮาจักสั่งสอนพวกเธอ จักแสดงธรรมแก่พวกเธอ เมื่อพวกเธอปฏิบัติต๋ามกำสั่งสอนของเฮา ก็จะสำเร็จซึ่งตี้สุดแห่งพรหมจรรย์ ซึ่งเป๋นสิ่งตี้พวกบรรพชาต้องก๋านในบ่จ๊า ดังนี้ พวกปัญจวัคคีย์ก็คัดค้านครั้งตี้สาม พระผู้มีพระภาคเจ้าก็ได้ตรัสถามพวกปัญจวัคคีย์ว่า ถ้อยกำเช่นนี้พวกเธอเกยได้ยินเฮาอู้ก่อ ตั้งแต่สมัยก่อนเฮาเกยได้อู้อย่างอี้ก่อ เมื่อปัญจวัคคีย์ทูลตอบว่าบ่เกยได้ยินได้ฟังแล้ว พระองค์ก็ตรัสดังตี้ว่าแล้วนั้น เฮาก็บ่ใจ้เป๋นผู้มักมาก ดังนี้เป๋นต้น สมเด็จพระทศพลสัมมาสัมพุทธเจ้าก็ได้ทรงแสดงในพระสูตรนี้ต่อไปจากนี้ว่า ดูก่อนภิกษุตังหลาย เฮาอาจหื้อพวกภิกษุปัญจวัคคีย์เจื้อถือได้แล้ว ก็สั่งสอนพวกภิกษุแถมสององค์ ส่วนภิกษุสามองค์นั้นก็ได้ปากั๋นไปเที่ยวบิณฑบาต นำอาหารมาเลี้ยงกั๋นหกองค์ กับตั๋วเฮาตถาคต ในเวลาตี้เฮาสอนภิกษุสามรูปอยู่ ภิกษุแถมสองรูปก็ไปบิณฑบาต พวกภิกษุปัญจวัคคีย์ตี้เฮาสอนอยู่อย่างนั้น ก็ได้เล็งหันโต้ษในความเกิดแก่เจ็บต๋าย ความเศร้าโศก ความเศร้าหมอง ก็ได้บรรลุนิพพาน อันบ่ฮู้จักเกิดแก่เจ็บต๋าย อันบ่ฮู้จักเศร้าโศก อันบ่ฮู้จักเศร้าหมอง ความฮู้ความหันก็เกิดขึ้นแก่พวกปัญจวัคคีย์นั้นว่า ความหลุดป๊นจากเฮาตังหลายได้กำเริบแล้ว ความเกิดในจาตินี้เป๋นจาติสุดท้าย บ่มีความเกิดต่อไปแถม สิ้นเนื้อความตี้เกี่ยวกับพระภัททิยะ ซึ่งรวมอยู่ในกัปพระปัญจวัคคีย์ต๋ามป ปาสาสลาลิสูตร ในคัมภีร์มัชฌิมนิกายมูลปัณณาสเพียงเต้าอี้ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเนื้อความในคัมภีร์ เป๋นเรื่องเล่าเนาะ ของพระภัททิยะ ซึ่งเป๋นพระอสิติสาวกต๋นตี้สาม อันนี้ก็ได้มาเล่าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น ก็วันพุธหน้าก็มาฟังต๋นตี้สี่ต่อไป คือพระมหานามะเนาะ ศรัทธาญาติโยม เอาละเน่อศรัทธาต้านตังหลาย ก็เหลือเวลาแถมปอกปอให้ปอดี ก็จะได้เปิดสาย หื้อกับศรัทธาญาติโยมต้านตังหลายตี้ได้ฟังอยู่ก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เน่อศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878174 0865878177 อ้าว อยู่ตางใดก็โทรมาอู้มาจ๋า โทรมาแจ้งผลก๋านฮับฟังว่าฟังคลื่นอะหยัง ชัดเจนดีก่อ อ้าว ฮับสายแรก เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด วัดเกตการามเจ้า แม่จันทิพย์ เจ้า ก็ฟังตั้งแต่เจ๊าเลยเจ้า โห ม่วน เมื่อใดจะจบ เออ เหลือแถมสามผูกจะจบนะ เจ้า เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู โยมโกวิท ครับ เอา ก๋ำลังเข้มข้นเนาะ ใก้จะจบละ นั่นนะกา เหลือแหมสามผูกนะ ครับ เอ๊ะ ก็มาตึงเวลามา 4-3 มันจะตื่น มันย่ำไปหาละ ท่านพระครู มันตึงลุกมากับมือตามหาวิทยุเปิด เนาะ มันตึงขูดๆ ยัดๆ จะเซาะหาวิทยุแล้วดะ มันยังมีบนหัวแน่นอนเนี่ย กำลังตึง ก็จะตี 3 ประมาณนึง มันสะดุ้งตื่นโดยปริยาย มือไปหมุนแป๊บ แล้วก็จะเป๋นเพลงต้นรายการให้น้อย แล้วก็ท่านพระครูอภิวัตรเปิ้นก็จะออกรายการก่อนเนี่ยเนาะ แล้วก็ติดตามตลอดเลยกัน สาธุ ก็เอาธรรมะเนี่ยมาเป๋นตี้เปิ้งกับท่านพระครูเฮ้ย ไปไหนบ่ได้ก็เอาธรรมะเนี่ยกาเนาะ ครับผม ขอเป๋นก๋ำลังใจ๋ให้ท่านพระครูนะครับ สาธุโมทนา ครับ ไหว้สาครับ บุญฮักษา อ้าว สาธุ ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด บ้านห้วยกานเจ้า ยังแม่ฟังตลอดเลย ห้วยกาน ฟังแต่เจ๊าแล้วกา แต่เจ๊าแล้วเจ้า ชัดเจนดีก่อ โอ้ ชัดเจนดีเจ้า สาธุโมทนา กราบไหว้สาเจ้า บุญฮักษา 0865878177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาท่านพระครู โทรจากตางใด ผมป้าน้อยบุญปัน เมืองคอน จากเสาหินเมืองฝางครับผม เสาหินเมืองฝาง ครับผม ชัดเจนดีก่อ ชัดเจนดีครับ เมืองฝางนี่บ่ได้ฟังหลายติ๊ดเหมือนกั๋นเนาะ ครับผม หายไปหลายตี้ แถวไชยบุรีก็หา ไปตางใดก็บ่มี แต่ว่าเครื่องเสียว่ะ เออ เปิ้นซ่อมเครื่องดีแล้วกำนี้เนาะ ครับ สาธุโมทนา ครับผม อ้าว 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศรีเตี้ย พระนงละปูนเน่อ ฟังได้ไหมเจ้า ธรรมยาวเนาะ โธ่ ท่านพระครู วัน ยายมันก็ยาว ดู ยาวได้เป๋น ยาวก็ม่วนดี เนาะ เจ้า ติดต๋ามตลอดเลยเจ้า สาธุโมทนาเนาะแม่เนาะ เจ้า เปิ้นฟังกั๋นหลายแล้วเจ้า เป๋นคนโทรเจ้า สาธุ เป๋นตั๋วแทน ติดต๋าม พระครูตลอดเด้อ บุญฮักษา เจ้า กราบไหว้สาเจ้า ฟังกั๋นหลายเนาะ แม่สุขแก้วเป๋นตั๋วแทน เจริญปอน เจ้า ฟังพระครู ฟังให้แก้ถาม สิเก้าหย่อนเจ้า ใจสถานเนาะ เจ้า เสียงแสงมโนใจอะเจ้า ฟังแต่เจ๊าละก้าแม่ โอ้ ฟังหมดกั๋น กับตัวฟังวัดสุข ฟังวัดป่าซางเจริญสุข ฟังธรรมะสุขเจ้า เอา ฟังเมื่อต้านอาจ๋ารย์ฮ้องลุกแล้วเนาะ เจ้า ฟังตลอดเจ้า สาธุโมทนานะแม่เนาะ ก๋ำลังใจ๋นะเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า โทรจากตังใด จากบัวเจ้า มีเสียงมาแป๋งเสียงมาจ้ะ ตี้ไหนก่อแม่ ฟังม่วน ฟังม่วนนะเจ้า แม่โทรจากตังใดก่อ บัวเจ้า มันบ่ค่อยชัดเจนเนาะ ลูกป้าเขามาอยู่ ว่ามาอยู่เมืองวะนะเจ้า อ๋อ เมืองวะอีกอะ เจ้า แต่คนเมืองเป้าอะเจ้า มานอน อ๋อ คนเมืองเป้า มาอยู่เมืองวะ ชัดเจนดีก่อแม่ เจ้า เจ้า ชัดเจนนะ ฟังกู้เจ้า กู้เจ้าเลยเจ้า สาธุ ติดต๋ามฮับฟังกั๋นไปเนาะแม่เนาะ เจ้า เจ้า บุญฮักษา เจ้า เจ้า อันนี้มาจากวัดหยังอะเจ้า วัดสันมะนะ ละปูนแม่ อ๋อ ละปูน ละปูน ฮับฟังกั๋นต่อไปเนาะแม่เนาะ ถ้าไปเมืองเป้านี่บ่ได้ยินเลยจ้า เมืองเป้านี่ ก็ว่าเปิ้นจะลองฟังตัง 96 พ่อง ลองฟัง 104 เนาะ ลองฟัง 100 พ่องเนาะ ลองไหลพ่องเนาะ เจ้า เจ้า สาธุโมทนา เจ้า เจ้า หมดเลย อ้าว 0865878177 นะ เมืองเป้านี่บ่ฮู้ว่าคลื่นอะหยังมันดังไปเถิงเมืองเป้าเนาะ ถ้าศรัทธาฟังอยู่เมืองเป้าก็โทรมาแจ้งคลื่นกำเนาะ หื้อแม่ตี้เปิ้นอยู่เมืองวะ เปิ้นได้ว่าเปิ้นจะฟังคลื่นอะหยังเนาะ อ้าว ฮับสาย เจริญปอน กราบไหว้สาต้านพระครู เจดีย์สามยอด ฟังอยู่นะต้านเน่อ ฟังอยู่ ชัดเจนดีเนาะ ฟังแต่เจ๊าเนี่ย ฟังแต่เจ๊า ตั้งแต่อาจ๋ารย์ไหว้พระละเนาะ ไหว้พระอยู่ จั่งไปมันจะไปตี้ไหนนะ ต๋อนเจ๊านี่มันดูต่างเนาะ ดูต่างฟังดี มาวันเนาะ ก็บ่ได้ไปไหนบ่าเดี่ยว แม่นเนาะ เนาะ ออกไปก็มันก็เก๋งกั๋นนี่เนาะ ธรรมะเป๋นกู้เนี่ยเนาะ เอาวิทยุเป๋นกู้ ไลฟ์ฟังครูบาอาจ๋ารย์ ไปกว้างไปไก๋ก็ไปกั๋น บ่ได้ไปกั๋นตี้ไหนสักตี้อะ อยู่บ้านฟังธรรมะดีกว่าเนาะ ครับ ครับ ไหว้สานะ สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน โทรจากตังใด โรงพยาบาลลานนาเจ้า โรงพยาบาลลานนา ชัดเจนดีก่อแม่ ชัดเจนเจ้า เปิ้นว่าตื่นเจ๊าได้หลายเนี่ย เปิ้นว่า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ลุกขวาย หลับเดิ็กลุกขวายก็บ่ได้ หลับเจ๊าลุกขวายโดนไม้หวายอีกนะ เปิ้นว่า มันลุกขวายก็โดนไม้หวายเฆี่ยนน่ะเนาะ โดนไม้หวายตลอด เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา สาธุ 0865878177 แต่ก่อนนี่ลุกขวายนี่มันตึงโดนไม้แส้นี่แหละเนาะ โดนไม้แส้ไม้หวาย บ่าเดี่ยวนี้นี่มันตี๋กั๋นแล้วเนาะ ลูกจะลุกกี่โมง ปะโต้ เป๋นเจ๊าเถิงวันนี้ เลี้ยงลูกเป๋นเจ๊า เจ้าฟ้าห้าม ถ้าตะวันบ่ขึ้นมันก็ตึงบ่ลุกอะเนาะ อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรจากตางใด จากบ้านดงฤๅษีเจ้า ดงฤๅษี เจ้า ต๋นบุญนี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะเจ้า นั่นนะกา ขนาดต๋ายยังฟื้นขึ้นมาอยู่นาเนาะ เจ้า เนี่ยมันต๋นบุญเนาะ เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน นมัสการค่ะท่าน โทษ จากดอยน้อยพัฒนา หนองหาน สันทรายค่ะ ดอยน้อย ค่ะ ตั้งแต่เช้าแล้วค่ะ ชัดเจนดีนะคะ ชัดเจนดีเนาะ ค่ะ สาธุ ฟัง 104 เนาะ ค่ะ ฟัง 104 ค่ะ ชัดเจนดี สาธุโมทนา ค่ะ ขอให้ท่านสุขภาพแข็งแรงนะคะ สาธุ สาธุ ค่ะ นมัสการค่ะ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน อ้าว เข้าใจเจ้าท่าน ไม่เห็นฟังท่านอยู่เนอะ แม่เพ็ญตะข้ามเนาะ เจ้า เรื่องธรรมนะ โอ้ ม่วนแต๊ๆ เนาะ ม่วนแต๊ๆ ก็ฟังกั๋นนา ปุ๊ดหน้าก็ฟังกั๋นแถมนา สามผูกนะเจ้า ครั้งแถมสามผูกจะจบแล้ว โอ้ ม่วนแต๊ๆ เจ้า สาธุ ก๋ำลังใจ๋เน่อเจ้า สาธุ สาธุ โมทนาบุญฮักษานะแม่เน่อ เจ้า อ้าว ฮับสายต่อไป เออ นั่นกดวางข้างบนนี่ละ อ้าว เอามาแถมกำ มาแถมกำ อ้าว เจริญปอน เจริญปอน เจ้า โทรจากตางใด อำเภอสันทราย แม่แตเจ้า แม่แตสันทราย โทรเป๋นครั้งแรก อยากจะฟังแล้วก็โทรมันบ่ได้ ก็เลยวันนี้ลองทำกำมาก็จะได้เลยเนาะ โอ้ ครั้งแรกเหมือนกั๋นเนาะ เจ้า ฟังคุณพ่อแล้วเจ้า แล้วมันโทรบ่ได้เจ้า โทรบ่ติดอะ อ๋อ เป๋นหยัง เป๋นหยัง โทรแล้วนะ เออ ติดพอดีนี่เนาะ เจ้า สาธุโมทนา ได้ฟังน้อยเดียวเจ้า วันไปงานศพมาเจ้า ออกมาเถิงก็จะ 5 ทุ่มแล้วเจ้า มันเป๋นญาติกั๋นเจ้า ใก้ๆ บ้านนะเจ้า อ๋อ สาธุ สาธุ คนบ่ค่อยหลายเนาะ มันมีโรคเนี่ยเนาะ นั่นนะกะ คนมีน้อยแล้วนั่งห่างกั๋นเมตรนึ่งเจ้า อ๋อ นะ ป้องกั๋นไว้ก่อนเนาะ เจ้า นิมนต์พระวัดอันเครื่องมูลน้อยเจ้า อ๋อ พระในกาสารนรงค์อะ สาธุ มาเตสน์เนาะ เจ้า คนอายุเปิ้น 81 แล้วเจ้า โอ้ คนเฒ่าคนแก่ คนก็มีน้อยเดียว คนบ่นักเจ้า ก็ต๋ามเหตุก๋ารณ์เนาะ ต๋ามเหตุก๋ารณ์นะเจ้า สาธุโมทนานะแม่เน่อ มานักขนาดเจ้า แจกคนตี้บ้านทำเยอะขนาด เออ นักกะ แจกเป๋นคนองค์คนองค์ เจ้า แต่วันนี้สั่งอาหารเป๋น 400 คน ยังจะได้เปิ้นก็กลับตกเนาะ เออ ก็ เลี้ยงข้าวกล่องนะเจ้า กล่องละ 50 บาท สั่งจากละปูนมาเจ้า โอ้ จากละปูนเหมือนกั๋น เจ้า เจ้า เปิ้นเกยมาเลี้ยงเนาะ ครูบุญมาเจ้า อ๋อ ก็เปิ้นเลี้ยงโต๊ะจีนนะ บ่าเดี่ยวนี้เป๋นกล่องตึงวันนะเจ้า เออ วันนั้นก็ 100 แต่ว่า 150 วันนี้ 400 แล้วเจ้า สาธุโมทนานะแม่เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา เออ ก็ต๋ามยุคต๋ามเหตุก๋ารณ์เนาะ ศรัทธาญาติโยม อ้าว ฮับสายสุดท้าย เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากแจ้ห่มแม่ตาไนเจ้า แจ้ห่ม ฟังชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนา ฟังตึงวัน โอ้ วางนี่บ่ได้ไปไหนเจ้า เออ เอาวิทยุเป๋นกู้กาเน่อ เจ้า สาธุโมทนาบุญฮักษานะแม่เน่อ เจ้า ก๋ำลังใจ๋เน่อเจ้า สาธุ สาธุ ไหว้สาเจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมาแล้ว ก็สรุปสายก่อนเนาะ ศรัทธาญาติโยม ก็สาธุอนุโมทนา สายแรกแม่จันติ๊บ เกตการาม สายตี้สอง โยมโกวิท ดอยหลังถ้ำ สายตี้สาม จากห้วยกาน บ้านโฮ่ง สายตี้สี่ ป้อน้อยบุญปั๋น บ้านเสาหิน อำเภอฝาง สายตี้ห้า แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย สายตี้หก ใจ๋สถานเจดีย์เก้ายอด สารภี สายตี้เจ็ด จากบ้านเมืองวะ สายตี้แปด จากเจดีย์สามยอดป่าซาง สายตี้เก้า โรงพยาบาลล้านนา สายตี้ 10 บ้านดงฤๅษี บ้านโฮ่ง สายตี้ 11 จากดอยน้อยพัฒนาสันทราย อันนี้ฟังคลื่น 104 สายตี้ 12 จากแม่เพ็ญตะข้าม สายตี้ 13 จากบ้านแม่แตสันทราย อันนี้โทรเป๋นเตื้อแรก กู้เตื้อมันฟังแล้วก็โทรบ่ติด มาติดแถมเตื้อนี้ก็ยังดีเนาะ ตี้แม่ก็มีความอุตสาหะพยายาม สายสุดท้ายก็จากแจ้ห่มลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านเนาะ ตี้ได้เปิดเครื่องวิทยุสดับรับฟัง แล้วก็สาธุอนุโมทนากับเจ้าหน้าที่ทุกๆ สถานีทุกๆ คลื่นเนาะ ตี้ได้รับสัญญาณเสียงนำไปออกหื้อศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับรับฟังกั๋น แล้วก็สาธุอนุโมทนากับครูบาอาจ๋ารย์ กับศรัทธาญาติโยม ต้านสาธุชนตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดเสียงตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา สามารถฟังย้อนหลังได้ตี้เฟซบุ๊ก จื้อว่ารัตนสิริภิกขุ ก็ศรัทธาญาติโยมก็สามารถติดต๋ามรับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กได้ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็เวล่ำเวลาก็ล่วงเลยมาเถิงปางสุดปางซอยแล้ว ในช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนากับต๋นตั๋วแห่งอาตมาภาพ พระครูสังฆรักษ์ธนอาจ รัตนสิริ ก็ได้ฝากรายก๋านมรดกธรรมปื๊นบ้านล้านนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ในวันปุ๊ดแล้วก็วันผัด เวลาตี 3 30 นาที เถิงตี 4 56 นาที วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ทุกท่านทุกคน รอดป๊นจากโรคภัยไข้เจ็บ ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง